హాయ్ ఫ్రెండ్స్. ఆహ్, ఇది మీ అందరికీ తెలిసిన విషయమే. నేను ఆర్‌సీఎం బిజినెస్ అనే డైరెక్ట్ సెల్లింగ్ కంపెనీతో ఉన్నాను అన్న సంగతి. ఇవాళ నేను మీ అందరికీ ఒక విషయం షేర్ చేయాలి అని అనుకుంటున్నాను. అదేంటి అనేసనంటే ఫ్యూచర్‌లో ఇప్పుడు జనరల్‌గా అన్నీ రోబోటిక్ అయిపోతున్నాయి. అంటే దినదినానికి మనుషుల సహాయంతో కూడిన పనులన్నీ రోబోస్ చేస్తాయి అనేది ఈ ఫ్యూచర్ టెక్నాలజీ. సో, ఆర్‌సీఎం బిజినెస్, డైరెక్ట్ సెల్లింగ్ బిజినెస్ అనేది ఒక మనుషులతో కూడిన బిజినెస్. అంటే ఇది మనుషులతో చేసే బిజినెస్ ఇది. డైరెక్ట్ సెల్లింగ్ బిజినెస్ వచ్చేసి. సో, ఫ్యూచర్‌లో ఏ పనులు ఆగినా, ఆగకపోయినా గానీ ప్రతి ఒక్క మనుషులు జీవించాల్సిందే. జీవించడానికి మనకైతే ఏవైతే కావాలో లైక్ తినడము, బట్టలు వేసుకోవడం. సో, భూ భూమి మీద ఎప్పటివరకైతే మనుషులుంటారో ఈ తినడం అనేది, జీవించడం అనేది ఆగదు. సో, ఆర్‌సీఎం బిజినెస్ వచ్చేసి దాని రిలేటెడే. ఐ మీన్ ఇందులో అన్ని రకాల మన కొనుగోలు చేసే వస్తువులు ఏవైతే ఉంటాయో, ప్రతి ఒక్క మనిషికి ఏవైతే అవసరమో అవే వస్తువులు ఇందులో ఉంటాయి. ఇప్పుడు ఇందులో సింపుల్ లాజిక్ మనం అర్థం చేసుకోవాల్సింది ఏంటి అనేసనంటే, ఇప్పుడు బయట మనం ఏవైతే మన ఇంట్లోకి కొనుగోలు కావాల్సిన వస్తువులు ఉంటాయో అవి మనం బయట నుంచి పర్చేస్ చేస్తున్నాం. సో, అవే ఇక్కడి నుంచి పర్చేస్ చేస్తే మనకేంటి అంటే ఇంట్లోకి ఆదాయం అనేదొస్తది. ఎట్ ద సేమ్ టైమ్ మనకి ఆరోగ్యం గూడా బాగా ఉంటది. సో, ఇప్పుడు బయట మనం ఎన్నో ప్లేసెస్‌లలో ఈ కల్తీలు జరుగుతున్నాయనే విషయం చాలా వింటున్నాం. సో, కంపెనీ ముఖ్య ఉద్దేశ్యం ఏంటి అనేసనంటే ఇదొక ఇండియన్ మెంటాలిటీతోని ఉన్న కంపెనీ. దట్ టూ ఒక ఇండియన్ కంపెనీ. సో, ఇక్కడ కంపెనీ ఉద్దేశ్యం మెయిన్‌గా మన ఆరోగ్యము. ఆరోగ్యంతో పాటు మనకి ఆదాయం ఎలా వస్తది అనేది. ఆదాయం అంటే మనం ఇక్కడ కొనుక్కుంటేనే మనకు ఆదాయం వస్తది. అంతే సింపుల్. సో, ఈ లాజిక్ అనేది అర్థం చేసుకొని మన ఆరోగ్యంతో పాటు ఆదాయాన్ని పెంచుకోవచ్చు అనేది నా ఉద్దేశ్యం. ఇందులో చేయడానికి మనమేదో ఇప్పుడు ప్రస్తుతం చేసిన పనులన్నీ వదిలేసుకొని ఇది చేయాలని కాదు. బట్ మనం ఇదివరకి వేరే షాపులలో మన ఇంట్లోకి కావాల్సిన వస్తువులు కానీ, మనకి ఏవైనా గానీ బయట కొనుక్కుంటున్నాము. దానివల్ల మన డబ్బులు బయట పోతున్నాయి. కానీ మనకేం ఆదాయం రావట్లేదు. సో, ఇక్కడ కొనుక్కోవడం వల్ల మనకి వచ్చేదేంటి అనేసనంటే, మనం ఇక్కడ కొనుక్కుంటే మనకి ఆదాయం వస్తది అనమాట. ఇదే ఈ విషయం నేను ఇవాళ షేర్ చేయాలనుకున్నాను. థాంక్ యూ.